용인 고기리 바비큐 맛집 대왕골 고기동점. 참나무 장작으로 구운 노릇노릇 닭 장작구이, 기름 쏙 빠진 삼겹살. 대왕골 고기동점에 오시면 모두 맛볼 수 있어요. 누룽지 장작구이, 통삼겹살 모두 먹고 싶을 땐 1번 세트 추천. 초깔끔한 기본 상차림. 노릇노릇 잘 구워진 누룽지 닭 장작구이가 나왔습니다. 참나무 장작으로 1시간 동안 구워낸 통닭 안에 바삭바삭 쫄깃쫄깃 찹쌀 누룽지가 쏙, 쫄깃 야들 닭다리살, 촉촉 부드러운 가슴살까지 완전 꿀맛. 대왕골 고기동점의 또 다른 대표 메뉴 통삼겹 장작구이. 기름 쏙 빠진 삼겹살과 멜젓의 환상조합. 쫄깃쫄깃 담백담백 상추쌈 생와사비 깻잎장아찌 모두 굿굿굿. 여기에 새콤달콤한 막국수 추가는 필수. 마무리는 톡톡 터지는 달콤한 옥수수와 고소하고 짭조름한 치즈의 만남 옥수수 와플전. 용인 고기리에서 맛집을 찾으신다면 대왕골 고기동점 무조건 추천.